জি ভাই। তোমার মুসলমানি থুড়া কাহিনী কও না ছোটবেলা করি। কইতাম। কই দেও ভাই। ইয়া আল্লাহ। শরমাইও না, কই দেও। মুসলমানি যা দিছি ভাই, গেছলাম গিয়া বইছি গাইলর উপরে। আচ্ছা। আজামেউ বার করছইন হাম্বুস। হাম্বুস বার করিয়াউ যেমনে দেখছইন, দেখিয়াউ আলহামদুলিল্লাহ কইয়াউ ধরিলছইন। আচ্ছা। ধরিয়াউ বিচারায় যেমনে দেখছইন, ভিতরে তো মাল মেলের না, মেলাইছইন। মেলানির লগে আর যে মেলাইয়া যে চামড়া আইছিল, ভাই মারছে খাঞ্চি, আর তো দিছি ভাই শিক। আচ্ছা। আর যেমনে কাটিছে, হ্যাঁ। আর মারছি সাউয়ার আজামরে লাত। বুঝছো নি? আজামে লাত খাইয়া উঠিয়া কইরা, "রে বাবা, ইতা কি জাতির পুয়া উস্তাদ তুমরা আনছো? ইলা তো মানুষ আমি দেখছি না।" এখন বুঝিলা ভাই, ওলা কষ্ট অইছে। ও আল্লাহ খান। বেশি বড় না ছোট তোর এগু? কিতা? কান্দিছত নি? হাম্বুস যদি তো কুনু ফুড়িয়ে দেখিলান, হ্যাঁ। ফুটকি আর মুখা, পশ্চিম মুখা রইতে না, উত্তর মুখা।